이거 원래 고객님 그 드라이브인데 이걸 커트볼로 해도 될 것 같아가지고 됐나요? 될 것 같아. 될 것 같아, 자기야. 이게 뭔가 왜 알아보지? 아 맞아요. 그게 엄청 많이 들어요. 이게 뭐예요? 이불이다 이불. 소리야 이불이다. 뭐야? 머리 자를 거야? 여기 왜 이렇게 앞머리예요? 여기를 기장을 해주셨고 네, 일자 좋아요. 럭을 맞춰야 네, 돼요. 네, 여긴 자르면 안 돼요. 너무 힘들었네요. 이게 뭐예요? 싫대? 엄마 뭐 하고 계셔? 다 오셨나? 네, 살짝 고구마. 잘하는데? 너무 잘하는데? 되게 귀여워. 선우 잘한다. 너무 잘하는데? 엉지면 안 돼요. 선우 너무 잘한다. 잘해. 잘해. 오, 놀래라, 놀랬어. 놀랬어. 너무 귀여운데? 우리 이제 여기만 자르면 끝인데? 아, 그래요? 한번 보고 옆도 자르는 게 나을 것 같아요. 네네. 옳지. 됐어요? 네. 한 번만 볼게요. 진짜 귀엽다. 미쳤다. 여기 좀 더 잘라야 될 것 같아서. 여기 얼굴. 들어봐. 하나, 하나. 이렇게. 될것 같아. 가볼까요? 네, 앞머리는 다 됐고 옆머리 근데 길러야 될 것 같은데? 너무 귀여워. 미쳤다. 왜냐면 여기서부터 이렇게 길러야 돼가지고 자르면 너무 애매해질 것 같은데요. 네, 그냥 넘겨야 될 것 같아요, 지금. 네. 일단 여기를 많이 길러야 돼가지고. 근데 괜찮은 것 같지 않아? 자기가 귀엽지 않아? 일단 털어주세요. 담아드릴게요. 이래. 잠깐 쉴까 한번? 한번 쉴까? 하나, 한번 구경하고 싶어. 둘, 셋. 자. 그렇지. 싫어. 알겠어. 괜찮아요. 약간 옆으로 해도 예쁠 것 같아요, 앞머리. 아, 근데 머리 잘 잘랐다. 귀엽다, 너무. 다 했다. 아이고 잘해. 아이고 잘해. 다 했다. 아주 잘했어. 거기 잘랐는데 잘했어요. 우리 이거 좋아할 거예요? 어? 아, 잘했다. 오, 너무 예쁜데? 너무 예뻐졌다. 너무 예쁜데? 잘했어요. 아이, 잘했어요. 너무 예뻐졌어요. 감사. 배꼽 인사. 감사합니다. 네, 감사합니다. 귀여워. 아, 신나. 아니구나.
신났어요. 감사합니다.